ตอนที่เฮาแข็งแรงอยู่แล้วนั่นน่ะ ตั้งใจมุ่งมั่นอยู่ตั้งแต่หาเงินเนาะ หาเงินจั่งซั้นจั่งซี้ไป บ่ได้คิดฮอดสุขภาพตัวเองเด้ แล้วบาดแก่เฒ่าชราลงมานี่ บ่ทันได้เฒ่าคักเด้ มันนั่งป่วยไปนำ เพราะว่าหยัง มันบ่มีบุญให้เจ้ากรรมนายเวร จักว่า อันนี้เป็นความจริงเด้ คนเข้าวัดไปพร้อม ฟังธรรมไปพร้อม ปฏิบัติธรรมไปพร้อมปุ๊บ คนพวกนี้สิบ่ค่อยป่วย หาเงินก็เก็บเงินได้เด้ คนพวกนี้สิเป็นเรื่องจริงเด้ แต่ว่าคนบางพวกที่บ่เข้าวัด บ่ได้ฟังธรรมอิหยังเลยนี่ สิตั้งใจหาแต่เงินอย่างเดียว ย้านแต่บ่ได้ ย้านแต่บ่ดี ย้านแต่บ่มี ย้านแต่บ่เป็น ทุ่มเทชีวิตจิตใจใส่กับงานกับเงิน ตื่นขึ้นปั๊บ คิดหาผู้นั้น คิดหาผู้นี้ สิไปหาผู้นั้น เพื่อสิไปได้งานนั้นได้งานนี้เด้ ไปจั่งซั้นเด้ แต่ละบ่เคยมีความได้หยุดพักความคิดเลย ความคิดนี่คิดหาได้หามีอย่างเดียว หาให้มันได้เงินนั่นแหละ บ่ได้สนเรื่องสุขภาพนี่บ่ได้สน แต่คนที่เข้าวัดไปพร้อม ฟังธรรม ปฏิบัติธรรมไปพร้อม ทำงานไปพร้อม พวกนี้สิสุขภาพดีกว่า แล้วก็เงินที่เก็บมาได้ก็พอได้ใช้จนถึงบาดเฒ่าได้จริงๆ เลย เฒ่าจริงๆ แต่พวกส่ำหนึ่งนี่ 40 กว่าขึ้นไปหา 50 สิเอาเงินที่ไปหานั่นแหละมารักษาสุขภาพตัวเอง เข้าใจบ่ล่ะ มันสิเป็นจั่งซั้นอีหลีเด้ ส่วนคนเข้าวัด ฟังธรรม ทำบุญทำทานนั่นนั่นนี่นี่ เขาสิมีความสงบ เขาสิมีบุญเกิด เขาสิอุทิศบุญเป็นพร้อม อุทิศบุญให้เจ้ากรรมนายเวร ให้ญาติทั้งหลายผู้ล่วงลับก็แล้วแต่ หรือเทวดาหรือหยังก็แล้วแต่นี่ ตัวนี้ต่างหาก ตัวที่พวกเชื้อโรคในกายมันมาจากไส มันมาจากกรรมเก่านั่นแหละ ขันธ์ห้านี่เป็นตัวรองรับ เป็นภาชนะรองรับกรรมเก่าทั้งเบิดที่เฮาเฮ็ดไว้เด้ อย่าลืมว่าตอนที่มันบ่ป่วยนี่ ตอนที่มันบ่ป่วยนี่ คือบุญเก่ามันยังมีอยู่ บุญเก่า สงบ สติ อารมณ์อิหยังต่างๆ คือเฮาบ่ได้ไปคิดเอากองการกิเลส ความอยากได้ อยากดี อยากมี อยากเป็น ความอาฆาตบาดหมาง อิจฉาริษยา บ่ทันได้เอาเข้ามาแทรกบุญเก่าจัก แต่ว่ายายนวลเจ้า บ่ทันได้เอาเข้ามาแทรก เพราะว่าความอยากได้ แสวงหา เมื่อแสวงหา ไปคุยกับผู้นั้น บริษัทนั้น คนนี้ เกิดบ่ได้ดังใจ สูนถกเถียงซึ่งกันและกัน นั่นแหละที่ว่าอกุศลกรรมเก่า มันสิแทรกเข้ามาตามความคิดที่พวกเฮาให้ช่อง พวกเจ้าวางจิตบ่ดีเอง คือถ้าบ่ได้ดังใจกูสิสูนกันโลด กูสิใส่ร้าย กูสิหักล้าง หาข้อความนั้นนั่นนี่มาหักล้างเพื่อให้เขาตกต่ำ ที่ไหนได้ตัวเองตกต่ำ นั่นแหละที่นำมาของโรคทั้งหลาย มันมาจากจิต เห็นบ่ล่ะ จึงบอกว่าทุกอย่างมันเกิดจากจิตเด้อ ดีกับจิต ความคิดของเฮาเองนำเข้ามา ร้ายกับความคิดของเฮาไปนำเข้ามาเด้อ ทุกอย่างขึ้นอยู่กับเฮาทอดสะพาน ทอดสะพานแห่งความคิดเอามันเข้ามา แหล่งกองความดีก็มีอยู่แล้ว คือการมาให้ทาน ฟังธรรม ภาวนา สวดมนต์ ไหว้พระ นี่ ท่อแห่งความดี ความคิดนี่ลำเลียงตัวนี้มา มีท่อแห่งความเลวร้าย อิจฉาริษยา หรือว่าอยากได้ อยากดี อยากมี อยากเป็น บ่ได้ดังใจ ก็สินำท่อลำเลียงตัวนี้เข้ามา เนี่ย มิจฉากับสัมมานี่ รู้จักบ่ล่ะ เลยเอิ้นว่าท่อลำเลียง พวกเจ้ามันนำเข้ามาเอาเอง นั่นแหละ จั่งว่าคนที่ปฏิบัติธรรมไปนำ ทำงานไปนำ เงินก็เหลือเก็บกำไว้ เพื่อหยังบ่ บ่คือพวกอันบ่รู้จักธรรมะ บ่ฟังธรรม บ่เข้าวัด บ่หยัง พวกนั้นบ่จักหยังเด้ มีแต่อยากได้กับอยากได้ แล้วก็บังคับข่มเหง หรือส่อเสียดในลูกเต้าเหล่าหลาน ความคิดนี่สิคุมให้ไปหาอย่างเดียวเด้ ความคิดนี่หา ให้ไปหาเงิน แล้วก็เปรียบเทียบผู้รวย เห็นบ่นั่น เขามีรถ เห็นบ่นั่น เขามีนั่น เขามันเขาบ่นี่ ถ้าเขาบ่ได้ดังใจก็สูนนำเครือญาติลูกหลานเจ้าของอีก เป็นจั่งซั้น นั่นแหละ มันเลยป่วย ป่วยทั้งใจ ถ้าป่วยใจแล้วกายก็พลอยป่วยไปนำ บัดนี้เงินที่หามาได้ ก็เลยเอาเงินนั่นแหละมารักษากาย แทนที่สิเอาบุญกับบาปมาทับกันไว้ บาปมันมีอยู่แล้ว ความบ่ดีมันมีอยู่แล้ว บัดนี้เฮาทำบุญหนีบาป มันบ่หายดอก มันบ่ลบ มันบ่ล้างกันดอก แต่ว่ามันหนี เฮาทำบาปไป 5 เปอร์เซ็นต์ บุญก็ 5 เปอร์เซ็นต์ เนี่ยมันต้านกันไว้อยู่นี่ ตอนที่บ่ทันเจ็บไข้ได้ป่วย แต่ว่าบัดนี้คนที่ทำบุญมันสิทำหนาขึ้น หนาขึ้น หนาขึ้น บาปอกุศล หรือเจ้ากรรมนายเวรเก่าๆ ที่เฮาทำบุญทำทานนั่นนี่ อุทิศไปนี่ ค่อยๆ ละออก ละออก เนี่ย ความเจ็บปวดป่วยจึงบ่ค่อยมีกับบุคคลที่ค่อยทำบุญ เป็นจั่งซั้น ส่วนคนที่มีแต่หากับหา บาปก็มีอยู่แล้วห้า เห็นบ่ล่ะ มีแต่อยากได้ อยากดี อยากมี อยากเป็น เดี๋ยวก็โกรธ เดี๋ยวก็เกลียด เดี๋ยวก็แค้นผู้นั้น เดี๋ยวผู้นี้ เดี๋ยวก็อันนั้นอันนี้กับผู้นั้นผู้นี้อยู่เรื่อยๆ ส่อตั้งแต่ความเลวร้าย ความอาฆาต ความบาดหมาง ตัวนี้ก็เลยป่วยไปนำ นี่แหละจั่งบอกว่ามันมีแต่เอาบาปเพิ่มบาป ตัวนั้น และความต่าง สำหรับคนทางโลกที่ยังหาอยู่ แต่ว่าภิกษุนักบวชบัดนี้ ถ้าเฮาละทางโลกมาแล้ว จะไปคิดหามันเลย พวกเงินทอง พวกรถ พวกอิหยังก็ตามที่อำนวยความสะดวกโดดแบบโลกๆ อย่างที่ว่านั่น ตัดออก แม่นเฮาสิ บัดนี้ ถ้าเฮาคิดแบบโลกๆ ยังอยากได้ อยากดี อยากมี อยากรวยอยู่นั่นนะ อยู่ไสก็อยู่ยากทั้งเบิด เพราะว่าความอยู่จริงๆ คืออยู่ที่ความคิด ความสุขจริงๆ หรือความทุกข์จริงๆ ก็อยู่ที่ความคิด ความคิดได้เป็นผู้นำเข้ามา สิแม่นมาอยู่ในคราบภิกษุนักบวชก็ซ่าง ทุกข์คือเก่า เพราะมันไปคิดหา มันสิคิดหาเด้ สิหาได้นั่นได้นี่ คือบวชเข้ามาจั่งซี้ ก็คิดว่าสิได้เงิน แน่ มันสิไปอยู่ได้หม่องใด แถมหม่องนี้เฮาบ่ให้จับเงินซ้ำ บ่จับเงินเด้อ จนกว่าว่าสิออกไปเป็นตัวเอง จนกว่าสิเข้าใจว่า เฮานี่รับสิ่งเหล่านี้ โดยบ่มีราคะ โดยบ่มีความยินดีว่าเพื่อตนพร้อม บ่มี จนกว่าสิเข้าใจตัวนี้ จนกว่าสิตกผู้นั้นน่ะสิเฮ็ดเป็นพุ้นล่ะ จับโลด บัดนี้อยากจับจั่งใดก็เลย เพราะมันบ่อยากได้ล่ะ ถ้ามันบ่อยากได้ มันก็แผ่ออกไปสู่หมู่มวลชนคนทั้งหลาย มันก็ไปสร้างประโยชน์ผู้อื่นต่อบัดนี้ นั่นแหละ มันว่า แม่นสิอยู่ในนี่ หรือสิไปอยู่ข้างนอก เจ้าก็ย้ายหม่องทุกข์คือเก่านั่นแหละ เพราะว่าทุกข์มันเกิดจากความคิดที่พวกเฮาไปเจาะ ไปเสาะแสวงหา ไปนำเข้ามาเอง อยู่ไสก็ซ่าง ทุกข์คือเก่า เจ้าสิไปอยู่วัดนั่นสิดีกว่า ก็ทุกข์คือเก่า ไปย้ายความทุกข์ไปไว้พุ้น เพราะมันอยู่ในใจของเฮาเองเว้ย มันบ่แม่นกายเด้ สิบอกให้ มันเป็นใจอยู่เด้ ตัวพาทุกข์ก่อน ใจเด้พาเกิด จั่งได้ร่างกายอันนี้มา นั่นแหละ ว่าจะสิไปอยู่ไสก็ซ่าง ถ้าบ่อยู่กับตัวเองล้วนๆ มีแต่เหตุแห่งทุกข์ มีแต่เหตุแห่งความเจ็บปวด มีแต่เหตุแห่งความป่วย เพราะทุกสิ่งทุกอย่างมันมาจากจิต ความคิดนั่นแหละ แม่นบ่ยายนวล ป่วยคือสิตายนี่ แล่นไปรักษาหั่นนี่เนาะ กลับมาฝึกหัดภาวนาจักนิดหน่อย หน่อยๆ หนึ่งเด้ ลาวเฮ็ดลาวเซา เซาแล้วแข็งแรงแล้วกายกูบาดนี้ จักบ่ล่ะ กูไปสู้ใหม่ สู้ใหม่ก็ป่วยใหม่อีก เห็นบ่ล่ะ จั่งซั้นแหล้ว บาดนี้มันเลยอยู่กันคือเก่า คะกันไว้เด้บาดนี้ เพราะว่าบุญมันมีขึ้นมากับบาปเสมอกัน ตอนผู้ละ 5 แต้มอยู่เด้อ เห็นบ่ล่ะ จั่งซั้นแหล้ว มันยังอยู่กันอยู่ บุญก็เอาเนาะ บาปก็เอา จักว่าล่ะ จั่งซั้น มันเลยอยู่กัน มันเลยบ่ทรุดลง แค่เสมอโตเด้ บ่ได้คิดว่าสิแข็งแรงขึ้นเด้ เสมอโต นั่นแหละ บางทีมันก็หักความคิดออกมาทางเข้าวัดแม่นบ่ มันสิหักความคิด ความอยากได้อยากดีนี่เป็น หักมาทางนี้ หัก ดึงมันเข้ามาหาวัด ขนาดนั่งฟังเทศน์อยู่นี่ยังคิด ขายได้บ่น้อรถโกนี่ คือพอใส่นี่หม่องหั่นบ่น้อเด้ เนาะ แล้วก็บีบพยาการเด้บัดนี้ แม่นบ่พยาการ ตีปากโลดนะ หรือว่าได้ มีแต่เขาตีอย่างเดียว เว้าบ่เป็นบ่ทันเขา มีแต่จัดไป อ่ะ เอาเลย เต็มที่ ไปโดนนั่นเลย คือซั่นแหละ ตอนนี้มันบ่ทันได้ทรุดลง เพราะว่าหยัง มันดึงกันไว้อยู่ เห็นบ่ล่ะ มันดึงกันไว้ มันเสมอกันอยู่เด้อ เลยคิดมากหลาย แต่คิดมากมันสิป่วย อยากบ่ ได้บ่ได้ก็ซ่างมันหน้าเนาะ มีเท่าใดก็ตายปะเบิดแล้วล่ะ ไผก็ดีเนาะ อีหลีนั่นแหละ จั่งว่าพยายามอยู่กับตัวเองให้มาก ถ้าอยู่กับตัวเองน่ะ ความเร่าร้อน ความกังวล มันบ่ค่อยเกิดดอก ตัวเองคือลมหายใจ ตัวเองคือจุดอุณาโลม เนี่ยคือตัวเอง อยู่ในลมหายใจมั่ง อยู่ในเวทนาแห่งความรู้สึกอันเป็นปีติปราโมทย์มั่ง นี่แหม ควบคุมความคิดเจ้าของมั่ง เอิ้นว่าจิตในจิต นี่แหม ถ้ามันสิคิดไปปุ๊บก็ดึงมาลม ถ้าอยู่ ถ้ามันสิคิดไปเรื่องนั้นเรื่องนี้ อันแนวบ่ดีนั่น ถ้ามันแนวดีก็คิดไปก่อน มันสั่งสมบุญอันนั้น มันสั่งสมเหตุแห่งความสงบเข้ามาได้ ที่มันสิคิดเรื่องสิสร้างวัดสร้างนั่นเฮ็ดนี่ สวดมนต์ภาวนา มันคิดเรื่องอยากอ่านหนังสือ อยากจดจำบทสวดมนต์นี่ได้ เอาไป นั่นแหละ เรียกว่ากุศลนำเข้ามาแล้ว ถ้าอกุศลเนี่ยมันสิคิดไปทางนั้น วิดบ่น้อกู ไหวบ่น้อกู แม่นบ่ล่ะ วิดบ่น้อ แล้วไปยืมใครต่อว่าอย่างนั้น แม่นบ่ล่ะ นั่นแล้ว ถึงสั้นแล้ว พวกเจ้าคิดอยากรวยเงินล้าน พวกเจ้าก็เป็นหนี้เงินล้านนั่นแหละ อีหลีนี่แล้ว นังมี นังเป็น ขนาดว่ามีลูก เนาะ จักสิหาไปเพื่อไผอีกเด้ แม่นบ่ล่ะ นั่นแหละ วางให้มันเป็นแหน่ วางใจ หาไว้แค่ว่าพอได้กินซ้ำตายดอก มุ่งหมายเข้ามา ทุ่มเทจิตใจเข้ามาสู่การสวดมนต์ภาวนาติ มันเหลือเฟือแล้วล่ะ เนาะ ตั้งที่กินไปซุมื้อนั่นแหม แม่นบ่ล่ะ ก็จั่งซั้นแหละ แต่ละคนทุกคนนั่นแหละ บ่ได้ว่าแต่ยายนวลดอก เอาลาวเป็นตัวอย่างซื่อดอก เอาลาวเป็นหนังหน้าไฟไว้ซื่อ ตั้งแต่ตะกี้ลาวเถียงอยู่เด้ ถ้าเว้าให้แวบๆๆ กันเลย แต่เดี๋ยวนี้ลาวบ่เถียงแล้ว เพราะมันเป็นความจริง ลาวเลยบ่เถียง เถียงบ่ได้ ว่าอิหยังมาก็ถืกลาว ด่าแต่กู คือว่าเด้ ด่าเบิดทุกคนอยู่นี่ นะ อยู่ไสก็ซ่าง มีแต่ความเร่าร้อนและกังวล ถ้าบ่อยู่กับตนเองเด้อ คิดอยากได้นั่น คิดอยากนี่นี่ เฮ็ดอันนี้แล้วก่อนดอกเว้ย กูจั่งสิดีเนี่ย บ่มีทาง ยายเล็กแหละ หาเมียให้บักดำ คือชีวิตเนาะ กูก็ว่าเด้ หนักกว่าเก่าอีก มันเอาลูกมาให้เลี้ยงตื่มอีก ตัวมันเองก็สแต็กเหล้าอยู่คือเก่าอีก เนาะ ยาบ้าพร้อมเด้ มันแต่เหล้าอย่างเดียว แม่นบ่ล่ะ ไปทางใดก็หาแต่เรื่องมาให้ ลูกก็ให้เลี้ยงเพิ่มอีกสอง แม่นบ่ซั่น เวรกรรมของอันนำกันมันน่ะ มันสร้างไว้นำกัน กับเมียมันน่ะ อีแหล่ดำน้อยนั่น จั่งซั้นแหละ ว่าสิสบาย สบายบ่บัดนี้ เผาถ่านหนักกว่าเก่าอีก เผาถ่านหนักกว่าเก่าอีก เห็นบ่ ย้านมันบ่มีกิน ย้านมันเอาตัวบ่รอด เลยเฮ็ดจั่งซั้นแหละ สิได้ว่า โอ้ คือสิสว่าง ถ้ามันได้เมีย ว่า ไอ้เมียมันคุมว่าซั่น มีแต่มันคุมเมียนี่ มันสิคุมอีหยัง จั่งซั้นแหละ นะ น้อมเข้ามาดูๆ ในใจนั่นแหละ อยู่กับลมหายใจ อยู่กับอนุโลมมั่ง ทำงานไปนำ แต่ว่าใจอย่าทำ แต่ว่าใจอยู่ในธรรมะ ใจนี่หาความสงบนะ สำหรับคนที่ว่าตัวบ่มีความสบายทางกายทางนั้น พยายามฝึกให้ได้เด้อ ฟังความเขา ผู้เขาสอน ผู้เขาฝึกให้ ถ้าเฮ็ดเป็นแล้ว จับจุดได้แล้วปึ๊บนี่ สำหรับคนฝึกใหม่เด้อ ถ้าจับจุดได้แล้วนี่ ให้อยู่กับลมมากๆ อยู่เอาเรื่อย แม่นหลับตาเฮ็ดปึ๊บเข้าไป สมมุติว่าเป็นแล้วจั่งหลับตาเฮ็ด สำหรับคนป่วย มันสิเย็นลึกเข้าไปในโพรงจมูก มันสิเย็นลึกเข้าไปในกระดูกอ่อน มันสิเย็นขึ้นไปที่กระดานหน้าผาก ตัวนี้ ตัวอาการปีติปราโมทย์ อาการปีติตัวนี้แหละสิรักษาของมันเองดอก เฮาบ่ได้ไปรักษามัน แต่ว่าเฮาต้องสร้างเหตุให้มันดี เหตุคืออยู่กับลม อยู่กับลมเข้ายาว ออกยาว เข้ายาว ออกยาว เข้ายาว ออกยาว อาการปีติสิบึบ บึบ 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 บึบขึ้น มันสิลึกล้ำ ลึกล้ำ ลึกล้ำเข้าไป เย็นเข้าไปในกระดานหน้าผากเฮา เย็นเข้าไป แล้วค่อยหลับตา หลับตาลง หลับตาลง แล้วค่อยสังเกตความรู้สึกอันเย็นๆ อยู่นี่ เอาลมนั่นแหละ วืดไปวืดมาเนี่ย มันสิเย็นเข้า ลึกเข้า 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 ดีบ่ดีมันตัดเข้ากลางกะโหลกได้ คือกลางสมองเลย สมองสิรู้สึกว่าสิเป็นคืออิหยังขาวๆ นวลๆ นี่หั่น เย็นโล่งไปเบิด อาทิตย์หนึ่งเท่านั้น คนป่วยพวกนี้ก็เฮ็ดได้แบบนี้เด้ แค่ว่ามื้อละนาที แค่ที่ว่าเย็นลึกเข้าไปในสมอง แต่ป่วยหยังก็ซ่างนะ นั่นแหละ จั่งซั้นแหละ เอา พอ